역시 휴가자면 이 음식이 빠질 수 없죠. 사장님 안녕하세요. 혹시 여기 촬영 좀 해도 될까요? 어디죠? 차가 한 150대 와요. 요즘 같은 저기 딱이야 딱. 계곡하면 빠질 수 없고 요즘 딱 맞는 음식은 파전이죠 뭐. 설마 장마철에 먹으면 딱이라는 파전이 이번 코스의 메인 메뉴는 아니겠지요? 혹시 파전에 막걸리? 오, 그런데 맛은 있어 보입니다. 장작불을 채워주세요. 거기다 또 삼겹살 구워 먹으니까 맛있더라고요. 파전이 주인공이 아니라면 장작불에 구워 묵은지와 함께 즐기는 가마솥 묵은지 삼겹살이 이번 먹거리 코스의 주인공입니까? 이야, 저 광택 좀 보세요. 말아서. 어우 너무 두꺼워가지고. 역시 이곳의 주인공은 파전과 장작불 삼겹살 맞죠? 참추쌈보다는 전쌈. 팀원들 놀러 왔는데 분위기 너무 좋아요. 오야. 그런데 이때 심상치 않은 분위기 속 등장하는 것은 가게한 손님들의 관심과 집중을 한 몸에 받으며 등장하는데요. 세상에 엄청난 크기의 솥과 무시무시한 화력의 음식은요. 가마솥이라는 거는 참나무를 넣고 해야 제맛이 나는 거예요. 정체는 바로 장작불에 엄청난 화력의 불맛 제대로 진하게 입힌 닭볶음탕. 어우, 엄청난 화력이 여기까지 전해지는 거예요. 거기에 기력 보충에는 이만한 게 없지요. 낙지까지 입수요. 고맙다 낙지야. 하루 만에 버섯이 요거 이제 다 나가는 거고요. 5가지 정도요. 게다가 낙지가 끝이 아닌데요. 5가지의 다양한 버섯도 먹기 좋게 푸짐히 넣어주면 오. 다가오는 초복에 고민 없이 즐길 수 있죠. 맛과 모양 두 마리의 토끼를 다 잡은 가마솥 장작불 닭볶음탕 아니겠습니까? 이번 초복에는 저도 장작불 가마솥 닭볶음탕 예약해야겠어요. 물놀이에 지친 막내 PD 먹어. 역시 물놀이 후엔 닭다리죠. 어떠십니까? 현기증 나니까 알려줘요. 뭔가 참나무 향이 나는 것 같아요. 진심으로 얘기하래. 지금 진심으로 닭 뼈까지 듣고 있는데 무슨 말이지? 사장님 진심으로 맛있었다고 합니다. 거기에 매운맛이 싫은 분을 위해 준비한 메뉴 뽀얀 백숙까지. 의외로 백숙은 젊은 층에게 인기가 많다는데요. 어우, 저 크기 좀 봐요. 냄비를 가득 채울 커다란 닭백숙 정말 든든하겠어. 집게로. 그리고 하지만 끝날 때까지 끝난 게 아니죠. 고구마요. 서비스. 우리 집에만 먹을 거 잔뜩 있다고요. 숯불에 은은하게 익힌 군고구마도 별미. 친구들하고 오랜만에 만나서 같이 즐기는 시간이 가장 행복한 시간인 것 같아요.